สวัสดีจ้า น้องอุ้มจ้า สวัสดีจ้า น้องอิ๋มจ้า มื้อนี้น้องอุ้มกับน้องอิ๋มมาขายของซ่อยอีแม่ อยู่ตลาดนัดคลองถมจ้า น้องอุ้มกับน้องอิ๋มสิมารีวิวสินค้าร้านน้องอุ้มอิ๋มเองจ้า ก็คือหมกไข่ปลากับปลาเผาจ้า หมกละ 20 บาท หมกใหญ่ๆ จ้า แซ่บอีหลีจ้า หมกไข่ปลาร้านน้องอุ้มอิ๋ม กินยามใดก็แซ่บยามนั้น เพราะว่าน้องอุ้มอิ๋มเอาไส้ปลามาผสมกันกับไข่ปลา แล้วก็เอามาหมก แซ่บเป็นตาหน่ายอีหลีจ้า ต่อไปปลาเผาจ้า ปลาเผาร้านน้องอุ้มอิ๋มขายดีดี ก็เพราะว่าน้ำจิ้มแซ่บแซ่บ แม่ค้าก็เว้าม่วนม่วน ลูกค้าก็เป็นตาฮัก เป็นตาฮัก อันนี้คือสูตรเด็ดร้านอุ้มอิ๋มนะจ๊ะ ปลาเผาจ้า มื้อนี้น้องอุ้มอิ๋มขอตัวลาไปก่อนเด้อจ้า เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย